안녕하세요 여러분, 애니악TV의 애니악입니다. 오늘은 유튜브 또는 동영상 제작을 하시는 분들을 위해서 아주 핵 꿀팁 효과음 사이트를 소개해 드리도록 하겠습니다. 채널 고정하시고요. 좋아요와 구독 눌러주세요. 하지마르요! 자, 제가 지금 여러분 이 채팅창에 하나 붙여드릴게요. 특히 유튜버 하시는 분들, 저기 무슨 영상 만드시는 분들, 자, 지금 이 채팅창에 붙은 사이트로 가시면은 요런 사이트가 보입니다. 요게 효과음 라보라고 하는 데인데, 지금 카랑님, 행님님 이거 꼭 이거 복사해가지고 저장해 놓으세요. 지금 일본어로 돼 있잖아요. 여러분 전혀 겁낼 거 없어요. 겁낼 거 없고 여기서 구글을 쓰신다면은 여기 딱 보시면 이렇게 오른쪽 클릭을 딱 하시면 한국어로 번역 있어. 번역 있고 딱 눌러주시면 이게 한국어로 다 번역이 됩니다. 그리고 여기에 있는 모든 효과음들은 저작권에 관계없이 수익을 막 창출하시고 이래도 돼요. 그러니까 이게 뭐 여기에 써 있어. 여기에 있는 모든 음원들은 저작권에 상관없이 마음대로 쓰셔도 됩니다. 귀찮으니까 저작권 관련 물어보지 마세요. 뭐 이런 게 써 있습니다. 자, 여기에 뭐가 있냐? 잠깐 효과음 잠깐 끄고, 요거 잠깐 끄고 들어보. 일단 전투, 연출, 애니메이션, 목소리 소재, 생활, 기계, 차량 뭐 이런 게 있어요. 자, 여기서 이렇게 목소리 소재로 딱 들어오시면 여기는 목소리 소재 뭐가 있느냐? 일본 성우분들의 이 성우 샘플이 들어 있습니다. 예를 들어서 요거 같은 경우에 여기에 보시면 조그만 이 삼각형이 있어요. 이거 누르면 들어보실 수 있어요. 요로시쿠 오네가이시마스. 이거 제 유튜브에 자주 나오는 거죠. 요로시쿠 오네가이시마스. 그 다음에 뭐 코코로노 준비를 시나이토. 코코로노 준비를 시나이토. 뭐라든가 이렇게 뭐 남자, 여자가 있고요. 요 밑에 보시면은 이거는 그리고 여러분들이 꼭 유튜브뿐만이 아니고 여러분들이 그 인디 게임을 만든다던가 인디 애니메이션을 만든다던가 뭐 요런 거에도 다 쓰실 수 있습니다. 다 써도 된다고 써 있어요. 자, 그다음 뭐 각오 기메마쇼. 각오를 합시다 라든가. 그리고 여기 뭐 이렇게 애니메이션 소재만 있는 게 아니고 생활, 기계, 차량, 환경음이라든가 이런 게 다 있습니다. 이렇게 보시면은 뭐 도시의 도로, 뭐 아니면 시골 여름밤, 공항 로비, 뭐 우주정거장, 우주정거장 시끄러. 저승. 오, 저승스러워. 자, 연출해 보시면은 그 연출용 빵빠레, 빠바바밤 뭐 아니면은 뭐 이렇게 뭐 없나 반짝반짝, 샤라라라라라랑 이런 거. 이야, 이거 진짜 이거는 그냥 뭐 게임 뭐 무슨 음악 뭐 아니면은 어쨌든 이걸로 그냥 막 수익 창출하셔도 돼요. 막 수익 창출하셔도 되고, 뭐 자율규제 삐소리, 이런 거 삐소리, 방송 종료 타임, 자, 이런 것뿐 뭐 사극 연출, 이건 근데 일본 사극이야. 일본 사극. 그리고 뭐 이런 거, 이거 일본 사극에서 많이 나오는 거죠. 호, 뭐 이런 거. 자, 그리고 잠깐 그래도 내 얼굴이 안 보니까 좀 심심한데. 요거를 나오게 해가지고 좀 조그맣게, 요렇게 조그맣게, 자, 요렇게 조그맣게 해놓고 몇 개 더 들어볼까요? 뭐 공포, 이런 거. 자, 그리고 자, 이런 것만 있느냐? 목소리 소재가 여기 목소리 소재도 보시면은 요 위에 지금 요 위에 이렇게 나눠져 있는데, 제일 앞에 건 요거는 희한하게 요거는 근데 이렇게 번역이 안 돼 있어. 번역이 안 돼 있지만 여기 보시면은 뭐 갱기나 그러니까 이 활발한 여자애, 그리고 뭐 니치조 세리프, 그러니까 일상 세리프, 그러니까 뭐 오, 이런 거 많이 들어보셨죠? 오, 우와, 요런 거. 그리고 요거는 이제 이게 번역이 돼 있지만 일본어입니다. 하지메마시테. 야. 야호. 오하요고자이마스. 뭐 요런 거. 자, 요런 거. 자, 여러분 어떠셨나요? 저와 함께 이렇게 효과음 사이트를 좀 둘러봤는데, 이런 효과음 사이트에서 여러분들이 들어보시고 마음에 드시는 효과음을 가지고 오셔서
영상을 만드실 때 적재적소에 넣어주시면 조금 더 퀄리티 높은 그리고 재밌는 영상을 만들 수 있지 않을까라고 생각을 합니다. 자, 저는 애니악TV의 애니악이었고요. 또 다른 영상으로 여러분들을 찾아뵙도록 하겠습니다. 그럼 여러분 안녕!終わり